မင်္ဂလာပါရှင်ကင်အနာထိမ့်မတ် channel လေးကိုအားပေးနားဆင်နေကြတဲ့ပရိသတ်များရှင်ကျမတို့ရဲ့ကင်အနာထိမ့်မတ် channel လေးရနေဒီနေ့မှာတော့ပရိသတ်တွေဟာတက္ကသိုလ်နေလျောက်ရှင်းတာထားတယ်။ဒါအိမဲတိုင်းဆောင်ကိုနားဆင်ကြတော့မှာပဲဖြစ်ပါရဲ့ရှင်။ဒီနေ့မှာတော့ပရိသတ်တွေဟာဒါအိမဲရဲ့အပိုင်း46ကိုနားဆင်ကြတော့မှာပဲဖြစ်ပါရဲ့ရှင်။အစိုက်အကလေးတွေကမြေပေါ်ကျသွားတဲ့အခါဝိုင်းလင်တို့ကလွားကနေလွားကနေခုံပြီးတော့ဘိုးဆန်ရှင်စီကိုချင်းကပ်လိုက်ကြလေတော့တယ်။ဘိုးဆန်ရှင်ကညာတန်တစ်ချက်ပြီးပြီးတော့မြေပေါ်ချေဆောင်ခုံလိုက်တယ်။သူရဲ့ခန္ဓာကိုယ်ကများတဲ့စင်းလုံးအပေါ်ကိုတိုးတက်သွားလေတယ်။အရင်နောက်တော့လေထဲမှာ၃လေးပတ်လောက်ကျွန်းပြစ်လိုက်ပြီးတော့ရှောင်ထွက်သွားတော့တယ်။ကျန်းတီတို့လူစုကအကြောက်ကန်စူးစားလိုက်ရပါပေမဲ့မတက်တာပဲဘိုးဆန်ရှင်ကိုလွတ်ပေးလိုက်ရလေတော့တယ်။အဲ့ဒီအချိန်မှာပဲမမျော်လင့်နဲ့ပြောင်းလဲမှုဤတခုဖြစ်ပေါ်လာလေတော့တယ်။အဖြူရောင်အလင်းနှင်းတခုဝင်းလက်သွားတယ်။လူရဲတခုကအံ့ဩစရာကောင်းလောက်အောင်လေမြန်တဲ့အရှိန်ဟုံနဲ့ရောက်ရှိလာတယ်။ဘိုးဆန်ရှင်မျက်လုံးပြူးသွားတယ်။မျက်နှာတခုလုံးသွေးဆုပ်ဖြူလျော်သွားတယ်။ရန်သူတူတိုးလာတယ်မဟုတ်ပါလား။သူကိုတိုက်ခိုက်မယ်လို့နောက်တစ်ယောက်ရှိလာပြီမဟုတ်ပါလား။အဲ့ဒီလူရဲတိုင်းပညာကကျန်းတီတို့ထက်တောင်ထက်မြက်နေသေးတယ်။ဝဲလက်တဲ့ဓာရောက်နေတဲ့အတူပြင်းထန်တဲ့ဓာချက်တွေကတိုးဝင်လာတယ်။ဘိုးဆန်ရှင်ကမပေါ်ဆောင်ဝင်တော့ပဲခန္ဓာကိုယ်တွန့်လိုက်ပြီးတော့ရှောင်တိမ်ပြီးမြေပေါ်ခုန်ဆင်းလိုက်ရလေတော့တယ်။အဲဒီအဖြူရောင်ဝတ်လုံနဲ့ရင်ဆိုင်လိုက်ရတယ်။ဝိုင်းလင်တို့ပြေးလောရောက်ရှိလာကြတယ်။ဘိုးဆန်ရှင်ပြေးလို့မလွတ်တော့ဘိုးဆန်ရှင်ဒေါသထွက်သွားပြီးဟန့်ထားလာတဲ့အဖြူရောင်လူရဲ့ကိုကြည့်လိုက်တော့အသက်20ကျော်မြောက်ပဲရှိသေးတဲ့မိန်းကလေးတယောက်ဖြစ်နေတာကိုအံ့ဩစွာတွေ့လိုက်ရတော့တယ်။မိကလေးရဲ့လက်ထဲမှာအနီရောင်ပပွားတွေတက်ဆင်ထားတဲ့ဓာတ်တလဲကင်ဆောင်ထားတယ်။အဲဒီမိကလေးကဘသူပဲဝါဖြစ်ကြောင်းကျန်းတည်ရင်တို့မသိကြ။မိကလေးကတုံးပွက်လိုင်းကိုလဲပြီးတော့နှုတ်ဆက်လိုက်တယ်။အကိုကြီးတုံးပွက်လိုင်းမမလိုလိနေကောင်းတယ်မလား။တုံးပွက်လိုင်းကချက်ချင်းပဲလူတစ်ယောက်ကိုတတိယလိုက်တယ်။လိုလိရဲ့ဂိုင်းသူညီမတစ်ယောက်ကတင်းစံတောင်မှာတိုင်းပြင်းသားတင်ကြားနေရမဟုတ်ပါလား။တိတ်မကြပညာဆုံးပြီးတော့တိုင်းလောကကိုဆင်းလာလိမ့်မယ်လို့လိုလိပြောမှုတယ်။အခုတွေ့ရတဲ့မိန်းကလေးကတော့လူလေးရဲ့ဂိုင်းသူကြီးမှယွယွဆိုတဲ့သူဖြစ်ရမယ်လို့တုံပန်လိုင်းကနားလည်လိုက်တယ်။လက်ဆက်သက်တော့ညီမယွယွတင်းစန်းတောင်ပေါ်ဆင်းလာပြီဟုတ်။မိန်းကလေးကရှိလိုက်တယ်။ဟုတ်ပါရဲ့ရှင်။ကျမမမလူလေးကိုလိုက်ရှာပြီးတော့ဖက်ရံမျိုးကိုတော့မလို့အကိုကြီးကဒီဘက်ရောက်လာတဲ့တရင်ကြားလို့လိုက်လာခဲ့တာ။အဲ့ဒီအချိန်မှာပဲတေးလိုက်စမ်း။ဘိုးဆန်ရှင်ကအုံငောက်ပြီးတော့ယွယွကိုပြင်းပြင်းထန်ထန်တိုက်ခိုက်လိုက်လေ။သူရတိုက်ခိုက်မှုကကြောက်မက်ဖွယ်ကောင်းအောင်ပြင်းထန်နေပါတော့တယ်။ယူယူကိုတုတ်တင်ပြင်းနိုင်မှာပဲစန်းတီရီတို့ကိုရင်ဆိုင်နိုင်မယ်လို့ယုံကြည်ထားတယ်။ယူယူကစန်းတီရီတို့လေးယောက်ကိုကူညီလိုက်တော့သူ့ရဲ့တိုင်းပညာဘယ်လောက်ထက်မြက်နေပါစေရင်ဆိုင်နိုင်စွမ်းရှိတော့မှမဟုတ်လို့နားလည်ထားလိုက်တယ်။ယူယူကလည်းဓာဝယ်ရံပြီးတော့ပြန်လည်တိုက်ခိုက်လိုက်တော့တယ်။စန်းတီရီတို့တစ်ယောက်ကိုတစ်ယောက်ကြည့်လိုက်ကြတယ်။ညာတန်ပေးပြီးတက်ညီလက်ညီတိုက်ခိုက်လိုက်ကြတယ်။သူတို့၅ယောက်စုပေါင်းတိုက်ခိုက်မှုကိုပိုးဆန်ရှင်ဘလို့မှမရှင်းနိုင်တော့အစွမ်းကိုခုခံနေတဲ့ကြားကကျန်းတီရဲ့တိုက်ခိုက်မှုကိုခံလိုက်ရတယ်။သူကယွယွကိုမဲပြီးတော့တိုက်ခတ်နေတဲ့အချိန်ကျန်းတီရဲ့လက်ဝါးရံချက်ထိသွားတယ်။တုံးပန်းလိုက်ရဲ့ဓာတ်ချက်တစ်ချက်ထိသွားတယ်။ဒူပန်ရှင်ရဲ့ခြေထောက်ကန်ချက်မိသွားတယ်။ဝိုင်းအလင်ရဲ့လက်ဝါးနှစ်ဖက်တွန်းလွတ်လိုက်တဲ့အင်အားကအပြင်းထန်ဆုံးဖြစ်တယ်။စူးရှတဲ့အော်ဟစ်တန်းနဲ့အတူအဝေးကိုလွင့်စင်သွားတော့တယ်။ကျန်းတီတို့အနိုင်ရလိုက်ကြပဲဖြစ်တယ်။မြေခွေးတကောင်တက်တောင်ကောက်တဲ့ဆင်းလဲတဲ့ပိုးဆန်ရှင်ကအခုတော့မြေပေါ်လဲကျနေပြီဖြစ်ပါတယ်။သူကမျက်လုံးရင်ပြူးနေတယ်။ခန္ဓာကိုယ်ကစီးထွက်လာတဲ့သွေးတွေကမြင်မကောင်း။သူရဲ့အကြံစီတွေကသဲသေးရည်သွန်ဖြစ်သွားပြီ။နောက်ဆုံးမရှုမလားသေဆုံးသွားရတော့တယ်။ကျန်တီရီတို့သဘောကျစွာရီမောလိုက်ကြတယ်။ကျုပ်တို့ညီအကိုတွေတညီလက်ညီရှိကြမယ်ဆိုရင်ဘယ်လိုရံမျိုးမှုရမလဲ။ကျန်တီရီကအားရပါးရပြောလိုက်တယ်။ဂျူပန်ရှင်ကထောက်ခံလိုက်တယ်။ဟုတ်တယ်ဘိုးဆန်ရှင်ကိုဆုံးမနိုင်ခဲ့တာကျုပ်တို့အတွက်အောင်းမွဲပဲတုံပန်းလိုင်းကရှီမောလိုက်တယ်ကျုပ်တို့ဟာညီမလေးယွယွကိုလည်းကျေးဇူးတင်ရမယ်ဂျန်တီရီတို့ကယွယွဆိုတဲ့မိမချော်လေးကိုဥညွလိုက်ကြတယ်မိကလေးကူညီတဲ့အတွက်ကျေးဇူးတင်ပါတယ်ကွာမိကလေးကမကူညီခဲ့ရင်ဘိုးဆန်ရှင်လိုလူယုံမှတယောက်ကိုပဲနီးနဲ့မှတုတ်တင်ရှင်လင်းပြစ်နိုင်တော့မှမဟုတ်ဘူးဝိုင်းအီလင်းကဘာမှမပြောပဲနှိမ်နေတယ်သူကဂျူပန်ရှင်ကိုလည်းကောင်းတုံပန်းလိုင်းကိုလည်းကောင်းယုံကြည်စိတ်ချမှုမရှိယူယူကလည်းရီမောလိုက်တယ်။ကျမကိုကျေးဇူးတင်မယ်စား။မမလူလင်းကိုကျေးဇူးတင်ရင်ကောင်းမယ်။သူဟာကိုကြီးနောက်ကိုလိုက်သွားဖို့တိုက်တွန်းလို့ကျမလိုက်လာခဲ့ရ။ကဲပိုးဆန်ရှင်ကိုဆုံးမပေးပြီဆိုတော့ကျမတို့ပြန်ကြရအောင်။မမလူလင်းမျောနေမယ်။အကိုကြီးမြင်ပြန်မှဖြစ်မယ်။တုံပန်းလိုင်းတက်ပြင်းချလိုက်တော့တယ်။ကောင်းပြီလေပြန်ကြတာပေါ့။
Tua chân đi đồ gỗ nấu sao lại đây? Kẻ nhìn lên đồ, cho gỗ khuyên phiêu bảo. Cháu rồi bia bi sâu đưa ra thì à bỏ gối ya. Chân đi gì gặp bia lên nấu sao lại đây? Chú bà xin gà trông phá lại gỗ cao nhìn bia lại bì mê lê. Hoa yên lì gà trông đâu trọng mà lâu. Trông phá lại thuốc đoá gà nì mà. Trông phá lại. Ê quê ở đây này khó lại đây. Trông phá lại yên chí lên yếp bìo, lên chí lại đây. Hoa yên lì gà, mình là thằng chân đi nè bìo lại đây. Trông phá lại. Cháu đồ bia đưa ra thì à bỏ. ตัวเยสกากาเปโลอัจฉริยะเนี่ยเปียวจางกูอาลงตีไล่จ่ายจงเปิดไล่แต่เปลี่ยนชาไล่เจ้าบ้ามาเปียวรอเวยูยูเนี่ยจู่ทัดตัวลีรอเร่แต่เมื่อจ้าจงเปิดไล่เนี่ยยูยูรู้มีงานเนี่ยเปียกเว้ยตัวลีรอเร่โบสันเชงาตายแต่มางายเอาเย่จงเปลี่ยนใจแค่จริงก็แค่อยากเปียวเตะโซตัวรอเร่เอริอัจฉริยะเว้ยจงเปิดไล่เนี่ยยูยูรู้ทัดขวาตัวจ่าลีรอเร่ว่าเอลีอัจฉริยะไล่เจ้าแต่แกโซตัวลุ่มมาเป็นเต็มบุ ตัวก้าจูบเป็นเช่นแบบกูเล่ไรเจ้ก็ไม่เอาจูบเป็นเช่นแต่เพียงเท่าไรเจ้จูก้ามีน่าเล่นเนี่ยอามาจีเชียวเจ้าสิวเพียงไม่ตัวเราถ้าเพียงเพียงตัวมันเลยจูก้าจูบเป็นเช่นยูตัวเย่ไปรู้เพียงว่ามันไม่ได้เพียงในบารอเลยว่าเอลีก็อายุตั้งเพียงเท่าไรเจ้จูบเป็นไรน่าเล่นตัวเองก็ไม่ชนะเว้ยจูบเป็นเช่นตัวตาเด็กจีจูบเพียงอะไรจูก้าตายทำไมเจ้าเล่มหอบบูมาจูเดียวเล่มหอบบูเปล่า พ่อแม่เป็นไรแกไม่เอาเชื่อใจเนี่ยบางเบียวกูจะเชื่อเนี่ยหรือเปล่าว่าเอลีก้าไปเอเจกูมาทำท่าจะไม่ใช่เว้ยเปลี่ยนนิดนิดเพียวเท่าไรเจ้จูบเป็นเชียร์เมียน่าเจ้มาตัวเลยเจ้าก้าไม่น่าเลี้ยบมาแต่สารสั่งดีอยู่เดียร์ลูกเดียวเปล่าไม่น่าเลี้ยบไปแล้วก้าวหนูเลยเอเจนเปียเดชื่อใจยังจู้ซอยก้าวหนีออกมาละไม่น่าเลี้ยบเชื่อใจน่ะเอเจนี่เรียบปูเบียวเชื่อถุยตัวยังรำไม่ไม่ดีลงมาเพียวเนี่ย จูบเป็นเช่นไงวันอื่นเนาะเอเจเจมเจลาจารอจันดีไม่ได้ไหนเนาะเว้ยเจ้าเวลาอย่างไรแกก็ที่จริงเนี่ยแบบยาเอเจเจเบียวจารอปอนี่คงไม่ใช่เบียวพ่อมาซาดเอาไหนไม่ได้เนี่ยเอาตัวใจก็ไม่ใช่เนี่ยจะไปเมื่อจูบเป็นเช่นไงวันอื่นเนาะก็เสียใจลุ่มยารอจูบเป็นเช่นไงวันอื่นก็ใส่จีบีเบียวไรเจ้าดูตอนนี้ด้วยใจเดียบปอใส่จ้าเจ้าก็เลยด้วยใจในบาดเดียบยาจูบเป็นเช่นไงจันดีก็นู้นใส่ไรเจ้านี่เลย เจ้าตัวเราไหมยืนดีเจ้าเสียงเจ้าเสียวลากันบ้างยืนดีด้วยสวยเนาะพามาสู้เจ้ากูนี่บ้างไหมก้าวมาบีกอยจูบเป็นเช่นไงวันอื่นก็ตั้งใจใส่จีลาบีทักขวาตัวเลยรึเอริอากาตัวเดาหนีกูเลี้ยวเนี่ยจงเพื่อนไลน์เนี่ยจูบเป็นเช่นโน้ทักตัวจ้าเลยไม่เพี้ยได้จันดีเนี่ยวันอื่นโน้เป็นใจแค่ไหนวันอื่นก็หาใจยิ้มอะไรเจ้จันดีเจ้าตัวเลยวันอื่นปั๊บพี่ลงจีอะไร ก็มีอะไรอย่างเลยอ๋อจู่ๆตัวเดาหนีกูเลยตัวว่าจ้าลูกบ้าจ้าดีเป็นแต่ช่างมีวันเอลิงก้าไม่เพียงเพียงไรเจ้เจ้าก็เนื้อเชื่อใจกันเจ้าก็กู้จู้ชาเรลูดีลูเรเน่เจ้าก็ตัวเดาไม่สวยพี่แค่ยาระอาจจะยิ่งจะก้าวหน้าไปพี่จ้าดีก็พยายามอะไรเจ้ลูกสาวบอกว่าเป็นเช่นนี้อยากจะจะกู้จีอยากสิแก่จ้าเป็นผู้หลานพี่ก็เช่นนี้ไปอาจจะนายจงเสียเสียชาบุญที่แก่สาวยามาพบพี่ ไปจ้าไหนมาเลยลูกนายอยากกู้พี่สิ่งนั้นหรอไปพี่ไหนจ้ามาเลยพี่แต่เจ้าหนูมาพี่ว่าเนี่ยกู้ไม่ได้สุดเลยมาจ้ามาเล่าดูเฉยๆเดี๋ยวลูกอันนี้มีพี่นี่ทำไมว่าเอลีข้าวขายังไงเจ้าก็รอตีมาแค่ไหนเนาะแต่สบายเนี่ยกู้จู้ชาแต่มาเอาสมัยมาไปสิ่งที่อันนี้มีพ่อโมชีเอาละเจ้าเล็กแค่มาเลยทำไมแม่เอลีสิ่งที่อะไรมาแต่สาวเผาเดือดสิ่งที่มีอาจจะจีกู้จู้ชาเลยสิ่งที่มีมาป้าสิเนี่ยพี่เอลีอ่ะเจ้ อากูเลยอากูเลยแต่เจ้าจะอ้อข้อได้หนึ่งทั้งหมดเลยจันดีเลี้ยวลงชาชาพี่ตัวเลยจ้าจ้าอาโมยเอเตมีเข้าใจว่าเอลีเขาไม่ไล่จีลิจ้าจะเอาสาวจีบตัวท้ายแค่ละไล่ลาเรสโรจะเอาลูกชิ้นนี้ไปในยาวตาพี่ถอดตัวมีใจเจ้าเอเบียนมาอาโมเนี่ยส่งด้วยยังไงอาโมยเอเมียนางูไม่แม่พี่นี่อากูเลยลิจ้าจะลุดตัวไปอีกอย่างเฮ้ อาโมยังจะก้าวจากวันอื่นเนี่ยจะดีอยู่อาจจะเดินเพื่อตัวจารอเองจะดีก็ไม่ไล่ใจไปรู้พี่ได้เลยพี่จะมาอาโมก็ลิจจะจะลุ่มยาวตัวเลยพี่ก็พี่จะไล่เลยจะดีเนี่ยวันอื่นเนี่ยก็ลิจจะจะก็พันสีข้อสองลากันจ้าเลยเอรีน่าจะเลดมาอีเลจะลงมาช่วงน้องชาไล่ใจอาโมเนี่ยมีวันจีมูจูรุก็ลิจจะจะก็สอบจากใครเลยอะไรแต่ชาดูเรื่อยๆเนาะไปรู้มาสิ่งไม่ชอบแบบพี่เนี่ยยังไม่พอปะละ เอเมนอลิจจะจังกูพันสิบีโบสันเชียจังกูพอทบปุ่นเนี่ยแต่สำหรับเจ้าพ่อเรโกไม่ได้สิบาอันนี้แข่งขันมัวไว้เลยก็ใส่กูทาย
သူတို့ရဲ့အကြံစီကိုအကောင့်ထဲမဖော်နိုင်မီသူတို့စီကိုရောက်စင်းထိုးရောက်ရှိလာတယ်ရောက်စင်းထိုးကအစိုက်ပြေစီလာတောင်းတာဖြစ်တယ်ဇန်ဒီကြီးကအောက်မှပြောစကားအရအားလုံးကိုသိရှိထားပြီးဖြစ်တယ်ဇန်ဒီကြီးကမေးလိုက်တယ်ရှင်ငွေမြေလဲဟိုမိသားစီကိုပို့ပေးပြီလားရောက်စင်းထိုးကကောင်းကြည့်လိုက်တယ်ပို့ပြီးပါပြီမိသားရဲ့စာပါတပါးလေးပါလာတယ်ဖတ်ကြည့်ပါကောင်းပြီ ဇန်ဒီကရောက်စင်းထိုးပေးရဲ့စာကိုယူပြီးဖတ်လိုက်တယ်မိသားရဲ့ဇန်ဒီရင်ရဲ့ဝိုင်းလင်တို့ကိုရွှေငွေမြင်းလဲပို့ဆောင်ပေးရတဲ့အတွက်ကျေးဇူးတင်ကြောင်းရေးသားထားတဲ့စာဖြစ်တယ်ဇန်ဒီရိုကျေနပ်သွားကြတယ်မတမာသူတွေလက်ထဲရောက်ရှိမဲ့ရွှေငွေတွေကိုတားပြီးအကျိုးတယ်ပို့ဆောင်ရွက်နေတဲ့မိသားရဲ့စီကိုအဲ့ရောက်ပို့ပေးနိုင်ခဲ့ပြီမဟုတ်ပါလားကျောက်ကမင်းတို့ခိုင်းတဲ့အတိုင်
Kamiya toka yao jodo mo lo bu. Jodo a kamiya lo lo yesa durem ho bao. Amo kamiya bazan teo te lai da asay zim ho bao. Kelo le te lo me. Ba? Kamiya ma ba asay ma mi matao. Era jau piyze le peze am lo bia. Yao sento, palo piyo ama mati piyne re. Zandi yi ga piyo nai te. Jodo a bero ma asay do durem ho bao. Amo a lu yo. Tu a po biyo ma tong chan te re. Ariyo a amo palo niyan kao doare mati bao. Tapi? ใส่ชาเล่ชาตาเปลี่ยนตัวมาเปล่าขมยามาบ้าใส่มาไม่ใช่หรอเปล่ายาวเส้นโจ้วันตาตัวเลยก้าวมีเลยเจ้าตัวพี่เส้นไม่รู้สวยเลยพี่ยาวมาไปแกเจ้าก็ขึ้นผิวเปล่าเฉยๆไม่รู้สึกบีทักขวาตาบุหันเปลี่ยนเลยเจ้เนียววันเอลิงก้าหันจ้าเลยเจ้ยาวเส้นโจ้เจ้เลี้ยบอยู่แล้วจีเลยเจ้วันเอลิงก้ามีหน้าตาจริงๆเนี่ยเปลี่ยนเลยเจ้ขมยามไปอุตอมรู้เลยช่วงเจ้าเนี่ยมีหน้าเลี้ยวเปลี่ยนตัวมาเป็นหูละ ยาวเส้นโตบ้ามันไม่เบี้ยวเว้นนี่ไรเจ้วันเอลีนเขาเชื่อไรเจ้โกโจชาดมาอยู่ในปามบุญอ๋อที่ยาล้ออุ้มมาสวยจะนี่ขมยาเจ้าข้ายาวเลยไหมยาวเส้นโตเขาข้ายาวไรเจ้โจน้าวน้าอย่างนี้บ้าบีบ้าเก้าเนี่ยขมยาน้าวน้าอย่างนี้เป็นสวยเนาะใจบีเอปอดจะแก่ชิมยาหนูเลยมีนายสีมาตัวบุญอ๋อมุดแทนดิเนี่ยมีนายจีด้วยใจดมาเลยรู้อันนี้เลยไหมยาวเส้นโตก้าอันนี้เงี้ยเส้นนาบีเขาใหญ่ไรเจ้แก่มีนายสีอยู่ตัวไรบ้าไหมบ
Cukup yang jawab ya. Tapi mina itu sekarang sangat balai me. Aku tersebut dapat usaha ni yang licik tu ba. Asalnya cukup lelaki macam ni. Macam yang anda mahu bosan sih oleh tahu tidak lagi me. Licik tu ni bosan sih no masih rosui no. Tersebut dia mina ini mahu tuh tak nak kena jalan me sura. Tadi ngah balai biasa. Wahai le ayah bayar pelan. Licik tu ni tersebut dapat masih rosui no. Mina ini ni mahu tuh kau yang saya buat masih rosui. ในปีเดียวกันจับพลเรือนมีเจ้าจับพลเรือก็สูงสิบปีในยุคสัตว์ตัวหลังจากแม่สวยน้อในเช่นมาจูเรก็มีมีการมั่งทุนในมาเลยไหมยาวสิ้นทุกข์ว่าเอลิโนก็นึกเสียบีเพียงตัวเลยเอรีนาโต้ว่าเอลิเน่จะดีดูกันเลยปุ๊บสั่งเชียร์เชนิโก้ส่งเสริมอาโมงโก้ลีเจ้าจังโก้สั่งจะขายไปอยู่ทั่วโลกกันจ้าเลยจะดีในว่าเอลิโนทั่วตัวจะเป็นเพียงใดอาโมงเนี่ยมีวันจีมูจูรุก้า ลีเจ้าจังก็สั่งจะไปอยู่เลยรอดีเดียมาจะยิ่งเข้าใจเมื่อวานนี้เจ้าล่าสัตว์ทั้งหมดลาบีมีสิ่งที่มาดูสูยาวชิลล่าจาระก็เจ้าลายอะไรเอริมีสิ่งที่มาเรื่องก็ในปีเดียวกันเช่นเมื่อตัวเองเส้นท่าจะไปอยู่ยาวเส้นทุนเอ็ดูเอพยูยาวเส้นท่าเลยเอลูกแค่ยาดูเจ้าก็อุ้งสั่งลาลาเพื่อใจยาวเส้นทุกก็อาโมงก็เล่นเอพยูไล่ใจเฮ้ยไม่น่าอยู่ตัวยาดาวดูมันเท่าเดียวละ อะไรสักก็จ้ารอพี่ยาวเส้นท่าตัวก็ไม่ได้จีโลอาโมตีลายยาบีก็ยังก็ยังดูเท่าจ้าพี่ยาการว่าพี่ไล่เจ้ไม่ได้อยู่จนเอาอาโมการว่าพี่ว่าอะไรกันเนี่ยไม่ได้ยามีโมอาเมซิอาโมไม่รู้ว่าลีเจ้าจะเอาเพิ่มไปทำอะไรสูอาโมอุ้งยังไล่เจ้เข้าไปอะไรกันเนี่ยกามีลีเจ้าจะเอาเจ้าข้อด้ามไหมตัวจะกามีอ่ะแต่สบายเดียวอันนี้แข็งขยันไหมตัวอาหารลูกยอร์เรพี่จ้ารอ เนี่ยเจ้ามันช่วยเราด้วยสมัครมาบุจะเอาเลยเอามาอุ้มท่านใจเนาะอีอาจ้าเดินลำไหมถ้าสมัครช่วยเราก็เอาอีสายนั้นไปบ่เนี่ยเจ้าจะเอาลูกสุดาไม่ได้สิโคลงลาใจเนาะอีอาใครมาจ้าเดินไปมันช่วยเราก็ก้าวสายอีสายนั้นเลยมาเพื่อใจอามาวันตาตัวเลยก้ามาอีไม่ได้เนี่ยเจ้าจะเอาข้อด้านไหนมาเลยเขมียจะเจ้าไหมเนี่ยเจ้าจะเอาเพื่อสิเจ้าหน้าทายาก้าวไปเลยใจไม่ได้เจ้าหน้าตัวเลยท่านี้ใจเนาะไม่รู้ตัวกางผิวว่าไหม จะดีเนี่ยว่าเอลิโน่ขอบอกจงสิลาแกเจ้าตัวกางผิวแค่ยามเอสโล่อาโม่โม่ไม่เลี้ยงไม่มีพี่ตัวลีร้อย
มินายก็จริงๆอุ้นดูมีอะไรนั่นตัวมินายเนี่ยอยากเส้นทุเรศลูกสาวลิ้นเจ้าเจ้าก็ขอสาวไปรอถ้าตัวจ่าลีรอเลยอาโมงก็เจนันนี่ไปไหมอยากวุ่นจีโมจูก็มาเจมินาพี่นี่เลยอยากเส้นทุก็ตัวก็เท่ากับเป็นแก่บุรีมหัศล่ะอาโมงก็จะช่วยดูเชื่อเชื่อพี่นี่เลยโมจูก็เอาเลยเจโมจูไม่รู้พี่นี่อะไรยังยังนี่จ้ะโมจูหูกันเนี่ยออกไปรอถ้าพี่ตัวเลยอาโมงเส้นใจตัวเลย ตัวมังงะสบู่อัตมามาเนี่ยเงาไรมีอ่ะใส่สุดดาวิทเนี่ยมาพี่บ่าวไล่ชาวมาจะเจอแม่โมจูน่ากูพี่ไล่ตัวเลยเลยเลยเนี่ยตัววิววิโกยาวชิลาเรก้าโมจูก้าตัววูอ้อมีนี่น่ากูตัวใหญ่อาโมพี่ตัวเป็นจิลาเจก้าอ่ะบ่ไปมาเปล่าเจมี่อ่ะโจโจ้พันซีเจนแค่นี้อ่ะดูดูสู้กูตัวใหญ่เลยอะไรดูเรก้ากูยิ่งจ้าลูอาโมเลยโจ้พี่เบบี้อ่ะโจ้จ้าสงสัยอะไร อะไรก็มาไม่น่าอยากรู้เรื่องพี่นี่นะกูที่ชิลีรอเลยไม่น่าอยากรู้เรื่องการเลี้ยงเจ้าใจเจนี่กูสงสารหมดทั้งหลายเลยคิดมาอยากเส้นทุเรศด้วยบีอภัยแก่ยาบีตัวอย่างกูสาวรีกูอยากเส้นทุเรศลูกเรก้าช่วยบีเลี้ยงกูเส้นตัวเจ้าตี้อะไรอะไรรออยากเส้นทุเรศลูกสาวไม่น่าอยากสาวบีลิ้นเจ้าเจงกูขอโทษตัวรับพี่เจ้าอาโมงน่าเลยไรจ้ะเลยอยากเส้นทุเรศอาศัยเสียสละยานในประเดี๋ยวอภัยแม่งก้ารอที่รอพี่เจ อาโมงก็ยาวเส้นทุกอาศัยเสียจุลัยบิดลาจามาอาศัยพิเศษก็เจนี่สิมาลาจ้าหนูพี่อะไรเจ้ยาวเส้นทุเลทัวร์ตัวเลยอาโมงก็ยาวเส้นทุกจะแก่ใช้เดินได้ในมาพี่ดากูไม่เลี้ยนในจิมแม่พี่เจ้ยาวเส้นทุกอาโมงจะทัวร์ลาบิดตัวใหญ่ตัวอ่างกูทั่วบิดสันตาลัยเจ้ากาอาโมงจะลายจ้ากาอาศัยเสียงหูจังตีตัวเลยอาจารย์ช่วยเงยมีเลยกูไม่ได้จีจีมาปูรอไปไม่ได้เลยเนี่ยมาจีเชียวจันจิโอปูสังเก จะลาบีเอกาตัวอาศัยมีทหารเนี่ยจันดีโรซีพี่เจ้าเจ้าเนี่ยจันดีโรกาชิโมบีอาโมงจุไรจ้ากาอาศัยเสียงหูเจ้าตัวอาศัยเสียงไม่ต้องเจ้าเอ้าเจ้าพระอาศัยพี่เจ้ามาไม่รู้เจ้าไม่ได้เสียที่สังเขนได้เจ้าจันดีเนี่ยวันนี้ลีนูกาพี่อะไรจ้าเอ้าเปียดีเนี่ยกูตัวมาลามิกาที่จะบอกเจ้าพ่อเรียกเขาสองกาลีเจ้าจะดูพี่เจ้าที่ชีแกเลวีพี่เด้ ลีเจ้าเจ้าสิ่งก็เพิ่งแค่นี้เจ้าโบสันสิงห์ก็ชูลมิงก็สิ่งก็ไปอาจจะกันท้าเจ้าลีเจ้าเจ้าเนี่ยกูลงกูบอกสิ่งนู้นที่อยากกูชอบพี่เบบี้อ่ะลีเจ้าเจ้าดูกะสบายอุ้งสาวเนี่ยเจ้าตัวนี้ยาวไม่พี่เด้อะไรรอยาสิ่งถูกะจันดีรู้สิ่งก็ตัวนี้ยาชีพี่เอาเจ้าลีเจ้าเจ้าสิ่งก็เพิ่งสิทารีอาโมสิ่งก็ยาวชิลากันเลย กันอาเลียวจ้าไม่น่าอยากรู้ยังจะพูดเนี่ยโจมีบีอาลงกูเพิ่งสิอู้อู้สาวรีช่วยบีลีเจ้าเจ้าสิ่งก็แก้จริงตัวรับพี่บารอเลยตัวก็ไม่น่าเลยเนี่ยมาจีเชียวเจียนเลยเอากูไปดูเรื่องคนเวลาแก้บีพี่จ้ากูเลยตีเลยลีเจ้าเจียนตาลีส่วนเนี่ยเล่าเท้ากางสันดูกะลีเจ้าเจ้าดูเนี่ยโชว์ล้อมินูกูตัวเต็งเชียงบีไม่น่าเลยเนี่ยมาจีเชียวเจียนโน้ตีมาอันนี้แค่ผู้บังลากันจ้าเลย ไม่นานเลยเนี่ยชงเจนูจะเอาไปหรอยาวเส้นถูกกับอาจารย์ทบีลีเจ้าเจนูแก้ทุกตัวแก้ยาพี่เจ้ไม่นานเลยเนี่ยชงเจนูก็ลีเจ้าเจนูรู้สึกว่าเต็มเต็มบีเนี่ยเจนตาเจอีอาจีทว่าอะไรเลยอาโมพี่โลลีเจ้าเจนูตัวจังตัวเด็กก็จะอะไรอะไรกันว่าเอลิกาอัตตาเดชสัตว์ตัวอ๋อตัวตาทว่าอะไรจบกับยาวเส้นถูกเป็นยามาเป็ดด้วยเช่นนั้นมาไปหรอเอริโลจะว่าอะไรเจนดีง่ายนี่เลย ไม่น่าเลยเนี่ยชงเจนูอาเมื่อแค่ไหนนะก้าก้าวหน้าแค่สามหัวลูน่าเลยใช่ยาวเส้นถั่วยาวลาบิโอเลี้ยงยาเราจ้ะมีไม่ใหญ่ไม่ใหญ่ละอาโมไม่อะไรไม่ใหญ่ไกลหนุ่มนี่เลยโมจูเราจ้ะต้องมาเจ้าวันเอลิงก้าไม่ไม่ไล่จ้ะอาโมใส่มาเก่าพี่ตัวเลยเจ้าก็ยังได้มาเก่าเนาะตุ้มยาเล่ซาเราแค่ไหนยาละบ้าเจ้าอับยี่ปะเจ้าอับยี่ก็เจ้าตีบาร์เลยเอ้าเจ้าที่อับยี่ด้วยเจ้าลิเจ้าเจ้ายาวยาเพิ่มไปบ้างไหม
อ้าวมูนี่เลยอ้าวมูเปลี่ยนละเก่งจันดียีก้าตัวอยู่ตัวเดินขอไล่ไปไหมเปลี่ยนเลยไม่จีรอเชื่อเสพยีตัวเลยยาวจีก้าเลยซื้อว่าว่าอ๋อเฮปี้อ้าวมูน่ากูเปลี่ยนไล่ตัวเลยเลยจันดียีก้าง่ายใส่จ้าตัวเลยตัวก้าวันนี้สาววันนี้ลิงก็จะลงจีนเปลี่ยนไล่เจ้วันนี้เลยขมยาตัวเปลี่ยนไม่จีนตัวเปล่าตัวเปลี่ยนตัวเลยตัวอันยันได้มาเก่าเนาะแต่มาตัวลูเล่กูฟูเล่ซานายเนี่ยตัวลูก้าวเลยจะยาวป่ะเปล่า ตู้หลัวหลัวไม่น่าอยู่เป็นมามีบุ๋มมาเลยไม่น่าอยู่ห้องหัวเป็นลูกเสือเสือไหนมาเลยให้เนี่ยฮะเนี่ยเจ้าพ่อเนี่ยสุรตัวเด็กแบบไม่น่าอยู่เลยลูกเชนตัวมาปอวันนี้ก็ตู้เปลี่ยนมือจ้ะวันนี้มันนี่ตัวก็ไม่เปลี่ยนเปลี่ยนเลยจ้ะลิจจันลูกตัวไปเลยช่วยเงินเยอะเลยช่วยเงินเยอะอย่างลาบีอ่ะคุณยายสุรนักข่าวไม่เอาเลยเจ้าตัวเป็นลูกเจ้าซะเจ้าซะเอาเงินมือไม่ยากไหนเนาะ
จันดีก้าอาโม่จะใส่มะกางผิดเลยตัวดีเจียนเนี่ยจานเนี่ยเปลี่ยนเลยเจ้าจ้าบ้าลิจจะจะเปลี่ยนเอาโจซาไปบ้าไหมเก๋น่าจะเอาโจดูเปลี่ยนด้วยจ้าละปอวันนี้ลิจจะจันดีก้าใส่จีนเลยจันดีก้าเลยนู้ใส่ไปอ๋อเปลี่ยนทัวร์ตัวลีดเลยจันดีก้าลิจจะจังก็เปลี่ยนพันเป้ไม่รู้วันนี้ลิจก็เปลี่ยนลายจ้าก้าตัวยันนี่เลยอาโม่ก็วันนี้ลิจก็เปลี่ยนลายลูกแบบเปลี่ยนไป จันดีก้าลิจจะจังก็ตัวยาวพันสิบหกพันนัยน์ลิจจะจังก้ามีนาลีเอามาจีชงจันเน่บุบเอาลายบีเปียบไปเอร่ามีอะไรมาดีมีนาลีเนี่ยชงจันนู่ก้าเลยมันจูเรเนี่ยทั้งมันบุบเอาลายจับยันเน่แต่สบเอาอารมณ์เน่เนี่ยจะมันจูโรปามีตัวจับบีเอริโดจับบีก้ารอลุยงมาเรียนเลทเอโก้ใจอยากตัวจีมชีเจโบก้าก็เอ้าเช้ายามเอตุก้ามีนาอีเดบ้าเบจันนู่เน่ อาจารย์เนี่ยสวาลาเวพี่ลูกมีโอกาสได้มาเรียกกันไม่ได้จริงไหมแล้วอยากอุ้มท่านจ้าเลยจันดีเลยไม่ได้จริงก็ตัวยาวไปจะอุ้มท่านสาวนายอะไรไม่ได้เนี่ยมาจีฮุสันกูรู้กันเล่นเนื้อลูตุสู้จ้าไปเนี่ยจะมาช่วยเนี่ยติดสบเอาจับไปเรื่องกูเก่งแก่จ้าเลยตุรกันนี่เป็นยังส่งตัวไปอยู่กูเก่งกากว่าแก่จ้าเลยจ้าไปไหมอีอาจีมาลาเรนเนี่ยจะมาช่วยกัน ฉันจำเนี่ยจะพักกันมาสักแค่จานนี้มาจีฮุสันกูยังจะพูดเรื่องกูไว้ไม่ตัวจ้าเลยฮุสันกูยังจะเนี่ยแกยังใส่เงี้ยไปไหมจ้ารอยิ่งคาเซว่าเปล่าตัวเลยยิ่งคาเซว่าเปล่าจ้าก็เอชงยังสาวเป็นผู้บ้าละใจบัวเรื่องไหนเอาใจหน้าจริงอ่ะยิ่งคาเซว่าเล่นเล่นลูตุเนี่ยเรียบยิ่งส่งกำมือจริงอ่ะใจบัวเอาหน้าจริงไม่พี่เดอริเอกาอามาจีฮุสันกูยังน่าสงสารนี่กูเสียนายอะไร อาจารย์จะเปล่าเช่นเดียวกับพี่วีอันนี้ขยันมาเช่นนี้สายเอาหลายค่ะว่าอย่างไรมันช่วยกูทบเอาไหนบ่นี่แหละช่างใจยังไรมันช่วยกูอุตส่าห์ลาดูกะไม่น่าโจ๊ะใจกูรันพี่นี่โจ๊ะใจกูเลยอยากพันสิได้เนาะมันช่วยบ่เอาไว้แค่ไหนไม่รู้จะสามีเนาะส่งเนาะอาจารย์ก็เกลือซาเจสุดเลยสิแม่แม่พี่บารอนเลยกางเงินมามาเจริญวิ่งเล่นนี่ไปไม่เลยเราก็ไม่ใช่ละไม่ยามพี่เด้ แต่เสียใจเช่นใดเช่นนี้ลิจิชาวนุก้าก็ยังบอกกูไม่จริงเลยน่าจะเข้าใจนี่แค่ลาวิพี่เด้อาจารย์เข้าไหมเข้าใจจุดตัวเดิมตุลกาไม่น่าจะจับพ่อมาอาจารย์ได้ทำอะไรเนี่ยจู่ๆอยากมุ่งเชิญในจัตุรัสพี่เด้ตุลกาไม่เชื่อแต่เสียใจเรื่องเข้าไปละไม่น่าโต้ใจกูพันสิบจะเอาอยู่แค่ใจลิจิชาวก้าหูมุ่งเสนอแต่มาเราอีดูยังกูตาไปมุ่งจ้องจงพันไลเนี่ยใจแค่เกี่ยวกับเจ้าเรื่อยแต่ตาเปล่าเกินตัวแกไปพี่เด้ ลิจิชาวเนี่ยเช่นใดเช่นนี้ก็มาดูกูอาการกวยอยู่บีรอเช่นเจ้าเนี่ยจะไปกันมาสักแค่จานนี้จ้าเลยมันจู่ๆอยากสักแค่กูทะเลาะกันเลยอะไรไปได้ไว้จ่าเลยอุมาป่าวเนี่ยแต่เสียอีนี่เอาการอมันจู่ก็สั่งโจ๊ะจ้ากูพันสี่นายมามละโจ๊ะจ้ากูตาพันมีเนี่ยก็มันจู่ก็อยากจ่ายค่ามือยัดใส่ตัวเลยมาพี่เด้ ว่าอย่าไปสู่แค่นี้เลยแม่จิ๋วเซิงกูรู้เลยแต่ตายยาจะมาพี่เลยน้าส่งตัวเอาไว้ดาวยาไหนเนี่ยแม่จูจะส่งขวานตัวไหนเนี่ยพอบ้าละแม่จูรู้กันฉันจะมีจะไปกันมาใครมาจะสวยทายแม่จูอยากเปลี่ยนใจเรียนหน้าจีชินีไปอ๋อเอเลมาอารมณ์จีมาเลยอยากเปลี่ยนใจจะคุ้มชีเลยเอรีอยากเปลี่ยนใจเรียนมาอ๋อแม่จูก็ส่งโจ๊ะใจชินีเลยโจ๊ะจ้ากัน และเท่าตัวเนี่ยจู่แม่จีฮุสันกูยก็เชื่อมงานยี่กูใจไม่สวยเลยไม่นานเลยเนี่ยชงเจนัวไม่เอาไปมาชินีจ้าเลยลิจจะเจนเลยตัวเล่าเช้าเนี่ยบีตัวยังเอ้ามันเนี่ยลาบีไหมมุสยามรู้บ่าวเจ้าตัวเนี่ยเล่าตัวจีนี่จ้าเลยไม่นานเนี่ยฮุสันกูยก็ยังเชื่อไม่เลยอากูฮุสันกูยก็ไว้ท้ามีบีแต่ยังเนี่ยจู่ฉันจะมีกูกูบีอ่ะบิดาเชื่อมงานไหมเอรีอาจารย์รู้เรื่องยาวชินาเลยตัวเจมยังมองกูตัวเลยมา มาเยาว์ล่ะอายุจีเอเกิดสามสิบเอ็ดเนี่ยลูเล่นเขาเนี่ยไรเจ้เขาเจ้าเพื่อนอะไรมาไรเจ้ที่เนี่ยมาลูกจะไม่ดูเรียบร้อยเลยไหมลูกจะไม่รู้เรื่องเขาล่ะเขาเจ้ไม่น่าลูกจะจำมาไหมเจ้าจะกาชิมอะไรเจ้ฮุสันกูอยากจะไปมีเนี่ยเนี่ยจะยามไม่อยากพิบอยู่เจ้ากูลูกจะมูตัวใหญ่ได้ทำอะไรลูกเลยจะไปพิมไหมเก้าเนี่ยเก้าเนี่ยจะเป็นลูกเลี้ยงไม่ไรเจ้เจ้าเพื่อนอะไรอ่ะ แต่เรนูยาบาลเนี่ยตุกุไรมันลาเวเน่มาเมาลาเบียวไก่หนาเจ้าชิเมชเน่โลเลงาโจ๊ะเจ้าอยู่มีนกูจะเบียวไรเจ้โจ๊ะเจ้ากูกำลังจะสั่นยิ่งไรเจ้เก้าเน่เก้าเน่เจ้าอาลูซิเซนทาไรบ้าไหมโลเลงเปลี่ยนตัวรอโจ๊ะเจ้ากับจงเพลไรมาจ้าเลยใจซีเมนสาวยาทาไรเจ้นาคาใจเซนยิ่งเด็บบีเอี่ยนนี่
เช่นได้ช่วยในลิจิชาวโนกาโกวะเปียญาอดงพิวพิโอเปียร์ล้อหลังแก่ใจอะมันจูโรสกันใจในยาโกยาวชีหลังแก่ใจนั่นในวิพิโลมันจูโรเยตัวหลังลูกชาวมุกาเลมตัวยาเกณฑ์มารีกาเลเอ็งไงนี่ใจเช่นได้ช่วยในลิจิชาวโนกาตัวใจเย่ยับเพียงใจอนาโกยาวใจที่เชิงกันหลังนั่นแก่ใจยับเพียงใจเชิงกับสองชั่วโกเดียร์เพียงตัวจอทบไปเลยใจ อรีนาโต้ยับเพียงเดรโกตัวเดียวสิงห์ไม่ไล่ใจเมื่อตาโต้จะก้าคริมบอมันนึกใจสั่งเอ็มมอจานี่เลยลิจิชาวเนี่ยเช่นได้ชวนเอาจงไล่ใจเช่นได้ชวนก้าโต้จะโกตัวจอทบไปบีเอาเพื่อซีบีปะเขาหมดเท่าไรเดอรีนาโต้เนี่ยอย่างตาอย่าเพียงเดย์จวนก้าทั่วหลังแก่ใจตัวก้าโต้จะโกเพื่อซีลานายบีโลวันตาอายาพี่เนี่ยใจเอรีอาเชยมาเบ้ฮ่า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 เซลล์เนี่ยยิ้มโอ้ดายทั่วบอลอะไรวิ่งเอาเนี่ยเช่นได้ลีตัวเลย แล้วเชื่อใจท่าเรื่องมันถูกจัดตารีพี่ลอยยาวชีลาบีไว้ยันท่าไรจ้าเลยลิจิชาวโน่ที่เล่นตัวจ้าลีโร่เลยท่าเจ้าดูกูด้วยยาวชีนี่วิพีจ้าเลยน่าเล่นไรเจ้เอรีอาเจ้แม่จูเมน่าตัวใหญ่เส้นเนื้อจ้าวเส้นท่าดูเจ้าก้าชิมอบีตัวสีก็ล้านนี่เลยเอรีลูกาโร่เมน่าตัวจะเป็นพี่ด้วยใช่ลิจิชาวเน่เช่นท่าชวนโน่จูจูบาร์เบียใช่ดูว่าลูมาบีอ่ะเพ่งก็ล่าจ้าบาบีเมน่าตัวจะเสกกับจูบาร์เบีย ลิจิชาวเนี่ยเช่นท่าชวนโนก้าเจนี่มหามันตีตัวจ้าเลยลิจิชาวก้าจุดดูลูจิ้งคอยบีอ่ะทุบเอาทัดจ้าไหมเช่นท่าชวนก้าปะเขาบอกก้าตัวจะดูโก้ไว้ท่าเรตตาดารีอาจ้าโก้เปียดด้วยไรเจ้เอรีนาโต้น่าจะไปบีอ่ะสั่งเจนได้แค่เลี้ยลีโร่เลยลิจิชาวเนี่ยเช่นท่าชวนโน่สั่งเจนมาอยากโก้ทุบเอาทัดเจ้มันรู้ใจเนี่ยไม่อยากพันจ้าตัวจะก้าเลยไม่ไปไรเจ้ มันจูโรกาเช่นได้ช่วยในลิจิชาวโนก็ว่าอย่างใจแข็งจ้าโลใจเปล่ากาเปลี่ยนใจสอนพี่ปอลาโร่เลยใช่เนี่ยเอาใจเปลี่ยนยาทุจริตจ้าโลมันจูตัดตารีอนามกันไหนสุชาเรอเหตุใดนี้จะแค่เนี่ยทั่วปอลาเลยเช่นได้ช่วยในลิจิชาวโนก็เปลี่ยนใจเนี่ยใจแข็งไปทุบเอาทั่วไปลูจิ้งกวาดตาจ้าเลยลิจิชาวก็มันจูอันไหนไงเป็นสิ่งเดียวน่าเป็นยาสีก็อุดีเปลี่ยนตัวอะไรเจ้ตัวลูกเปลี่ยนไหม เสร็จแล้วนะเสร็จแล้วพี่ตัวพี่มาตัวก็จะมีอะไรเนี่ยก็พี่เสียบท้าวเจ้าเส้นท้าดาพี่จังตีลายอะไรดูตัวกินชิ้นแล้วตัวพี่ถอยแค่เลยแล้วมาก็ยูยูแล้วมาหมดท้าวเจ้าแล้วมาจะคู่พี่เนี่ยพี่รอใจแค่นี้อ่ะลูกตัวแล้วมาก็ยูไม่ใส่ไหนอะไรแล้วงานเลยท้าวเจ้าพี่เนี่ยยูได้ยังตัวยาเชียร์เอาการมีจีรุ่ยจูงเว้นตัวเลยเมื่อจีนจะคู่ก็อ่ะบอกกันเนี่ยพี่อยากเข้มบีอ่ะแต่พงท้าวพี่เจ้าจะนี่มีลายจานเลย เชื่อจงบีอาเชื่อไม่ใช่ไหนไหมเนี่ยเจเนี่ยพิจารณาตัวเลยลิจิชาวก็น่าจะเป็นบีอ่ะอ่ะบอกเขาจะไล่เสมาไหมมันจูโรก็เต็มพิวเหล่าทาร์เต็มยาวันชินเอเจมากก็พ่อเปลี่ยนอะไรตัวเลยลิจิชาวก็เอาไปก็เปลี่ยนเลยเขาเส้นอะไรอ่ะกูรอตายไว้จ้าลิจิชาวก็จะเกลียดกันโลเนี่ยเจเนี่ยไปมีตัวเลยอะไรตายไว้จ้าหูมูซันเจ้าจ้าเลยไปมีเนี่ยเพียงมือเพียงมือแบบเพียงใจลิจิชาวก็แต่นายเวก็ท้อตาเลยจีสั่งส่วนนี้เลย ลิจิชาวเนี่ยเจเนี่ยมาเป็นมีเดียใจเช่นท้ายชวนอารอใจใครเนี่ยเสพเพียดเช่นท้ายชวนก็เปลี่ยนแนวใจไปเว็บบีอ่ะอนาคตก็ลาเรมันจูเรโก้แล้ววันนี้ย้ายชาเนลุสุชาเรอเหตุอะไรเนี่ยจูมันจูเรจะยอมไปเดียวเลยจ้าตัวเลยเช่นท้ายชวนอาตาจียาไล่ไปเมเลยมันจูเรก็อารมณ์แบบแบบอัจฉริยะว่าอย่างท้าใจปรุงเอาด้วยจ้าตัวเลยตากล้องจะกำหอบปะละเช่นท้ายชวนอันใจไรเดมีหนูวังก็ยับยี่ที่เลี้ยข้อต่อไม่ให้ แต่ว่าวัยเนี่ยจังหวะบีเชิดตัวใจใครไรเจ้เลี้ยงตัวเดนุ่ยทั้งหูหูมีบีอ่ะทั้งบอลอะไรเช่นได้ช่วยเปลี่ยนแทนเนี่ยใจกว่าจะมันชูเรสู้ชาสาวเฮบีเลี้ยจ้ากงเนี่ยเจนุ่ยก็เลยไม่ใจใครวุ่นเอาไปว่าได้ยังละกว่ากูสักขวาตัวจ้าเลยมันชูเรเจ้าตัวบงยังเลยเช่นได้ช่วยก็หาใจหิมอะไรเจ้ไปรู้เลยไม่รู้เจ้าเนี่ยจะมีละงานเชื่อมาเล่นไปทางเรือเดียวกูมาเจ้าหน้ามาไปอยู่สุรามาทับะ จงว่าเบื่อเชื่อตัวเล่นไรเจ้ไม่นายตัวจะก้าตัวลูเรโก้สลายไปอเมริกาไปอริคามาไม่นายตัวจะก้าตัวยาลูเรโก้น่าสุดตัวละก็พามาไม่เบื่อเลยไปจีนยาร์เอจาวิงโก้ตีลายาร์เลยมันจูโรยาดีกาเล่นเนี่ยเพียดยันตัวตัวโก้เช่นได้ชวนทัดตัวไม่เล่นมาไม่ยอมทำให้เขาบ้าละฉันตัวตัวไม่ยอมเนี่ยทำให้เป็นโก้เช่นได้ชวนทัดตัวโก้จูดินซีซินสองแยกแค่จีนเพียดเช่นได้ชวนเชื่อเล่นงานเล่นเล่าไปเล่นลายยาดี เจ้าเล่าในมีแต่เนื้อจูยันเจ้าจุยปากแหวกงลีร้อยมีเล่าหนุ่ยมีดาวมีเหลี่ยหนุ่ยก็เช่นได้ช่วยยาตะโกลงพงล้วนตัวเลยเช่นได้ช่วยสู้ชาสอโอเฮไรเจ้ตัวยาตะโกลงตัวเช่นเจนี่ยาตัวเลยเป
Kalau mama hanya ini apa, ni boleh jadi dia memilih tali lori. Nego ni kan asyik berkata bola gaya macam mana? Amat jihusan kui kan, tanpa zalat aku bukan ni biar. Cincam ni cepat kan si gom nyaji ni biar. Cincam ni cepat kan mah, elah jalur lulu ni le, mantulu ya terasa siapa le? Mantulu kan, ini agak nari. Cincam ni ko asyik berkata gubi, tak buat senyuman naja bimale. Aku tak, tak kaya naja demi si de. Duruko, jekan eh sewa pelakar, ngamu kau masih bi, dua tak aneh kan asebo, tapi tak kaji mampu eh, wayan tarap je jauh sangat nale tarai. Aku lo, tu yang le ama, tiga daya ya tadu le, nama jangan pilih dulu pilihan ni piyo, lo ada jekan sewa mialo, aje ni kat ni dekat sewa lari. Nampak jalan lawan wayan kerja jin kaya ino, le awak ni daru ko, tapi tu lo mian aw, kerja ni kelihatan pilih doa mah, tiga lawi le. ไม่ได้เนี่ยแหละเสียด้วยไหมอ่ะหูสังเกตแต่เปลี่ยนชาเลยเจ้าเจนี่อ่ะโดนสู้วันนี้บีเนเธอร์อยู่ดูท่าอันยังคำละแต่เปลี่ยนตัวแต่สู้มาแล้วสุดาตัวเดียร์นั่นแหละไม่ใช่หรอเลยอะไรลุงยี่จ้าเลยเจ้าเมื่อตาโตจะกูพันสิบอาจจะไกลหมดดีใจชาวเนเธอร์ช่วยหนูกันฉันจะมีแต่เพื่อนกูตัวแก่ใจมุ่งเส้นเส้นนั้นเล่นด้วยฉันจะช่วยหนูเพียงอย่างมาละจ้า ดีไซน์เนี่ยดีไซน์เนื้อก็ใช้แต่ตัวเป็นอย่างสุดเลยพี่จ๋าเลยตัวเนื้ออุปภาพเลยเอเจมีเพียงอย่างมาละจ้าเดี๋ยวตัวเอเจนี่มหามันจุ้ยมีเด็กค่ะหูสังเกตสิ่งที่ใครต้องมีเลยเลยตัวสีอะไรอ่ะมูทันจ้าเรียมโยชิได้ในมารีกาจะอยากไปเดียวแต่ไปตัวแก่จ้าเลยหูสังเกตก็มาเล่นมาเกมมาชินเลยแต่เสียหูมูสังก็เล่นเยอะเลยเจ้าดูดีได้เล็บปลายจีนี่ลงมาพี่ตัวเทนเอตะคุกุระเล่าจ้ามาไป หูมูสังอ่ะพี่ไม่อะไรเด้ขนาดเราเจนี่สาวจีเจจีมาเลยพี่หูสังกูยังไม่มองกูตัวเลยใช่หูมูสังใช่หูมูสังจ้าละกันอาจารย์ชิลล่ะอาม่าจีอ่ะไม่ไรเด้ใช่หูมูสังอ่ะเชื่อพี่อะไรเด้เช่นได้ช่วยเด็กไปวันนี้เลี้ยงเราเลยตัวยาเสียดเรียนจ้าลูกหัวแบกกันกูตัวเลยตัวพี่ยังไงเนาะจะกูกูรอทุ่งจ้าไม่ใช่ไหมหูสังกูยังไม่ไรเด้ก็ไม่เลยวันนี้เลี้ยงเราสาวจ้าเดียร์ปะ เอวิโลตบอดูไล่เจ้เมื่อไหร่เนี่ยแม่จีชงจันโอกาลิจจะใช้ยาสูบก็ชอบกันไล่จ้าเดี๋ยวเมื่อชูเรนเนี่ยซีซั่นสวยงามแก่จ้าเลยทุเรียนสวยงามมุกเลยจีบเอาเมื่อชูเรนเนี่ยจู่แต่ยอบีจีอันนั้นแจ้งความเปลี่ยวซีมันเอาทุกจ้าวพี่เจ้เปล่าเปล่ามาเมื่อเจ้ใส่เมื่อชีดูเลยพี่จ้าเลยเปล่ามาเมื่อเจ้ใส่เมื่อชีดูเลยพี่เจ้เมื่อไหร่เนี่ยแม่จีหูสังกูรู้กันเนี่ยแจ้งเมื่อชูเรนเนี่ยเมื่อไหร่รู้กันเปลี่ยนจังกู
မျိုးချစ်တိုင်းသမားတွေအားလုံးလိုလိုပဲဖြစ်တယ်။မျိုးချစ်တိုင်းသမားတွေအားလုံးလိုလိုပဲဖြစ်တယ်။ချင်းတိုင်းရွှင်ကမင်းသားရဲ့လက်အောက်မှာအမှုထမ်းနေပြီးတော့ချင်းကျမ်းမြစ်တစ်ဖက်ကမှဒုက္ခရောက်နေတယ်လို့သတင်းကြားတဲ့အခါဝိုင်းရင်လင်ကချက်ချင်းလိုက်လာခဲ့လေတော့တယ်။သူ့ရဲ့ဆရာကြီးမဟုတ်ပါလား။အဲ့ဒါနဲ့ချင်းကျမ်းမြစ်တစ်ဖက်ကကိုဝိုင်းရင်လင်ရောက်ရှိလာခဲ့တယ်။မန်တူရဲ့ပြက်ပြင်တဲတွေကမျက်စိတစုံရှိနေတယ်။အေးအားအလုံးအေးနဲ့စကန်းချနေကြတယ်။အဆောင်တွေကလည်းတဲတိုင်းမှာစောင့်ကြနေကြတယ်။ဒါပေမဲ့အကျိုးကတော့ငိုက်မိနေကြတယ်။ရက်ပြင်တဲ့လေးလုံးလောက်ရှိတော့မိဘုံတဘုံရှိတယ်။အဲ့ဒါကြောင့်မောင်နယ်လေးနဲ့မဆိုတာ။မန်ကျူးတက်တာများစွာရှိလို့သိတဲ့တဲ့ခဏကြီးလို့ဖြစ်နေတယ်။ဝိုင်းရင်လင်ကမန်ကျူးစကန်းတဲ့ကိုရုတ်တရက်ထိုးပေါမဝင်ရသေးပဲမမြင်ကွယ်ရကနေပြီးတော့အခြေအနေကိုစောင့်ကြည့်ခဲ့ရလေတယ်။ကင်အနာထိုင်မတ်ချန်နယ်လေးကိုအားပေးနားဆင်နေကြတဲ့ပရိသတ်များရှင်ကျမတို့ရဲ့ KNR ထိမတ် channel လေးကနေဒီနေ့မှာတော့ပရိသတ်တွေကတက္ကသိုလ်နေလင်းအောင်ရေးသားထားတယ်။ဒါအိမ်မဲ့တိုင်းဆောင်အုပ်ကိုနားဆင်ကြရတာပဲဖြစ်ပါတယ်ရှင်။ဒီနေ့မှာတော့ပရိသတ်တွေကဒါအိမ်မဲ့ရဲ့အပိုင်46ကိုနားဆင်ကြရတာပဲဖြစ်ပါတယ်ရှင်။အားလုံးကိုကျေးဇူးအထူးပဲတင်ရှိပါတယ်ရှင်။